তোমার ফুয়ারে একটু বুঝাইও, বাইরে যাইতো না, বুঝছো নি? একই সাথে রয়েছি দুজন। আরে মনর বাগে খান না, মনর বাগে খান। তোমার তো তাপে দিয়ে গতর ফুরি যায়। পারভেজ আলম সহ তিনজন করোনা আক্রান্ত। মালিক বেটা করোনা অই গেছে, ই ঘরো আর থাকতাম না। দেশে দায়িত্বর কারণে কেউ আর না, আমার পাশে কেউ নাই। আর লজ্জা দিও না গো আম্মা। ইয়াল্লা, ইয়াল্লা, কিতা অইছে তোমার? ও হুতে না, কিতা অইছে? আল্লাহ। সবাই যেন স্বাস্থ্যবিধিগুলা মানিয়া চলে, তাইলে আর করোনা কেউর ঘরো আইতো পারতো না।